ตำบักถั่วใส่พริกดิบนะครับ สวัสดีครับพี่น้องป้องปายครับ ฝั่งไทยฝั่งลาวครับ พี่ๆ เพื่อนต่างประเทศครับ มื้อนี้ครับ ตำบักถั่วครับ นึ่งปลาครับ ผักกับผักแกล้มครับ ถั่ว กินง่ายๆ ครับมื้อนี้ นี่ครับ ผักกาด นึ่งใส่กับปลา เกลือ มามาครับมา โอ้ย นี่ครับ ข้าวฮ้อนเลย กินง่ายๆ ครับมื้อนี้ นึ่งปลาครับ นึ่งปลา ตำบักถั่วใส่พริกดิบนะครับ ซื้อปลามาครับ สองตัว 60 บาท ปลานิล เกลือครับ นึ่งใส่น้ำ ฮ้อน ตำถั่ว โอ้ย ของเนี่ย มันดีครับปลานิล แซ่บครับ แซ่บ มื้อขายของกลับมาครับ มาแวะตลาดครับ ซื้อปลามานึ่ง ระวังก้าง กรุงเทพฯ ก็อากาศหนาวๆ ครับตอนนี้ ซื้อของมา ส่ำเก่าๆ ครับ นึ่งทีเดียวแล้วเลยเขา เดี๋ยวมาเนาะเนี่ย เผ็ด กันนี่นะครับ เมนูบ้านๆ ครับ ผมเมียงของไม้ครับ ก็ฝากติดตามกันเลย กดแชร์ กดซับสไครบ์ครับ ทั้งเพจแล้วก็ยูทูบครับ วิถีอีสานในบางกอกครับ บ่ถือบ่คมอะไรก็ขอตัวเข้าไปครับ คลิปนี้จบไว้ที่นี่ครับ สวัสดีครับ